హాయ్ అండి. ఎగ్ బిర్యానీ ఎలా చేయాలో చూసేద్దాం. ఎగ్ బిర్యానీ కావాల్సినవి ఎగ్స్, ఇంకా కోడిగుడ్లు ఇలాగ ఫ్రై చేసుకొని పక్కన పెట్టుకోనండి. ఉల్లిపాయ ముక్కలు, టమాటా ముక్కలు, నెయ్యి, బీనీస్, క్యారెట్, పుదీనా, కొత్తిమీర ఇలా కట్ చేసుకొని పెట్టుకోవాలండి. ముందుగా బాస్మతి రైస్ అండి, నేనైతే 2 గ్లాసులు తీసుకున్నా. ఇలా శుభ్రం చేసుకొని పెట్టుకొని ఇలా పెట్టుకోవాలండి. బిర్యానీ సరిపడంతే లోతు గిన్నె తీసుకోవాలండి. ఒక 3 స్పూన్ల నూనె పోస్తున్నా, ఒక 2 స్పూన్ల నెయ్యి, సాజీరా, దాల్చిన చెక్క, లవంగాలు, బిర్యానీ ఆకు, జాపత్రి అండి. ఇందులో స్టార్ పువ్వు వేసినానండి. ఉల్లిపాయ ముక్కలు వేసుకోవాలి. ఇలా అన్నీ వేసిన తర్వాత ఇలా కలుపుకొని బ్రౌన్ వచ్చేంత వరకు మూత పెట్టేసుకోవాలి. చూడండి ఎంత మంచి బ్రౌన్ వచ్చినాయి. ఇప్పుడు ఇందులో ఇది ఒకసారి అన్నీ మిక్స్ చేసుకొని కస్తూరి మేతి వేసుకోవాలి. అల్లం వెల్లిపాయ పేస్ట్ 2 స్పూన్లు వేసుకోవాలండి. బిర్యానీ కదా సరిపడానికి వేసుకోవాలి. ఫ్రెష్ అల్లం వేస్తున్నాను నేనైతే. ఫ్రెష్ అల్లం వేస్తే చాలా బాగుంటుందండి. టమాటా ముక్కలు వేసుకోవాలి. ఇప్పుడు బీనీస్, క్యారెట్, పుదీనా, కొద్దిగా కొత్తిమీర, ఒకసారి సరిపడేంత ఉప్పు, ఒకసారి మొత్తం కలుపుకోవాలండి. ఇలాగా అన్నీ వేసిన తర్వాతకి కలుపుకొని మరొకసారి మూత పెట్టేసుకుందాం. చూడండి అంతకి పచ్చిమిరపకాయల పేస్ట్ 2 స్పూన్లు వేస్తున్నానండి నేను. పేస్ట్ వేస్తే చాలా బాగుంటుంది, టేస్ట్గా ఉంటుంది. 1 స్పూన్ కారం అండి, పసుపు అండి 1 స్పూను, ఒక కప్పు పెరుగు. ఇవన్నీ వేసుకున్నాం కదా, మరొకసారి కలుపుకోవాలి. ఇలా మంచిగా కలుపుకోవాలండి. చూడండి ఎంత మంచిగా ఉంది, కలర్ఫుల్గా చాలా బాగుంటుందండి ఎగ్ బిర్యానీ. ఇలా అన్నీ చూడండి. బాస్మతి పోయిన పెట్టిన ఆల్రెడీ ఉడికిపోయింది రైస్. ఇందులో గరం మసాలా వేసినానండి. ఇప్పుడు ధనియా పౌడరు, బిర్యానీ మసాలా కలుపుకుందాం. ఇందులో ఒక గుడ్లు వేసుకుందామండి. స్టవ్ ఆఫ్ చేసి ఎగ్స్ వేసుకొని దానిపైన అన్నం వేసుకున్నాం. 70% ఉడకబెట్టానండి నేనైతే. ఎంత మంచిగా వస్తుందో పొడి పొడి ఇలా ఉడకబెట్టుకోవాలి. నా దగ్గర ఫుడ్ కలర్ ఉందండి, నేను ఫుడ్ కలర్ ఉంది వేస్తున్నా. అది మన ఇష్టం అండి, వేసుకుంటే వేసుకోవచ్చు, లేకుంటే లేదు. దీనిపైన నెయ్యి వేస్తున్నా 1 స్పూన్. కొత్తిమీర, పుదీనా పైన వేసుకోవాలండి.
ఇప్పుడు పొయ్యిన పెట్టేసుకుందాము. చూడండి, ఇలా ఈ గిన్నె పెట్టిన తర్వాత అండి పొయ్యి మీద ఇలా బరువు ఉన్నది ఏదైనా సరే, గిన్నె అయినా సరే, నేనైతే బండ పెట్టినాను, మన ఇష్టం అండి అది. 15 నిమిషాలు దమ్ చేసుకున్న తర్వాతకి అట్టే 15 నిమిషాలు పెట్టాలండి, వెంటనే తీయకూడదు. చూడండి రైస్ ఎంత మంచిగా వచ్చింది, ఎంత బాగా వచ్చింది, పొడి పొడిగా. ఇలా మంచిగా చేసుకొని ఫ్యామిలీతో తింటే ఎంత మంచిగా ఉంటుందండి, చాలా బాగుంటుంది. ఇలా సింపుల్గా ఎగ్ బిర్యానీ చేసుకున్నాండి, ఎంజాయ్ చేయండి.